যে একটি বিয়ের অনুষ্ঠান আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি এই সমস্ত অনুষ্ঠানগুলো আপনাদের কাছে উপস্থাপন করার জন্য। দেখো আগে আঙ্কেল। মাননীয় কাউন্সিলর মহোদয়, আমার মাইন্ডও নাই। তখন আবার জয়। ফট করে পিছনে আও, পিছনে আও। আমরা আছি মালঞ্চ কমিউনিটি সেন্টার, সিলেট, মানিকপীর টিলা রোড, এই এলাকার দিকে যে সেন্টার, যে ঐতিহ্যবাহী সেন্টার, সেই সেন্টারের বিয়ের একটি অনুষ্ঠানে আমরা আছি। আমরা আশা করি আপনারা, ভাই, সুন্দর লাগছে আজকে। মালঞ্চ কমিউনিটি সেন্টার, সিলেট থাকি আমরা একদম শর্টে আপনারা দেখাইলাম টুকটাক একটা ভিডিও। আমরা যদিও একটু লেটে আইছি। অনেকদিন পর বিয়ার অনুষ্ঠান, অনেক ভালা লাগে। ভালা নি আপনে? কিতা বা আগে খাই দিতে, অত বাদে কেনে? আগে আইলে ভালা অইলো, আমার মাইন্ডও নাই। হ্যাঁ? অলিমা কোন? ও, আচ্ছা। আমি ভুলে গেছি, আমার বাসায় বন্দি না, আমি আমার যেটা বাসা। ভুলে গেছি। বাসা গিয়া বন্দি ছিল, তো গিয়া। আরো আগে আইতো। ও, মাইন্ডে হয়ে যাবো। সুন্দরভাবে পরিচালনা হচ্ছে মালঞ্চ কমিউনিটি সেন্টার সিলেটের বিয়ে। বরের নাম হচ্ছে রহমান। প্রিয় দর্শক, আপনারা যারা আছেন অবশ্যই শেয়ার করুন ভিডিওটি। আশা করি আপনারা আনন্দিত হবেন, খুশি হবেন। আমরা সেই প্রত্যাশা রাখছি, কারণ আমাদের প্রবাসী যারা আছেন তারা এই সমস্ত বিয়ের অনুষ্ঠানগুলো মিস করে থাকেন। সেই ধারাবাহিকতায় আজকে আমরা কিন্তু এই মালঞ্চ কমিউনিটি সেন্টার থেকে আপনাদের জন্য এই ভিডিওটি তৈরি করছি। আশা করি আপনারা আপনাদের মূল্যবান কমেন্ট অবশ্যই কমেন্ট বক্সে লিখবেন। ও একটু আগে খাইলানু দেখলাম আপনে। হাছা কইরা তো? আচ্ছা, আচ্ছা, আচ্ছা। ভাই। বসিন নি বা? খাইছইন না তো? তে তারা ক্যালোরি খাবো, তারা মেহমান। দিব, দিব। কিলা লাগের? বহুত দিন পরে মনে হয় বিয়াত আইছইন, বড় অনুষ্ঠান। কিলা লাগে? ভালা লাগের নি? মানে নয়া বিয়া কররা? না, না, আমি আরো কইছিলাম, মানে নয়া বিয়া কররা, অখন কইবা। আচ্ছা, আচ্ছা, আমি আছি, আচ্ছা, যাই হোক। আমার ভাই, আপনার সাব্বিরে বারবার তো কয়, লগ করে বেশি। সাব্বিরে তো খালি ফোন দেয়। যাইমু, ইনশাআল্লাহ যাইমু। যাই হোক, আসলে বিয়ার অনুষ্ঠান অইলে আমরা খুব এনজয় করি, সব মিলন মেলায় একত্রিত হই এবং আমরা চেষ্টা করি আপনারারে তুলিয়া দেওয়ার লাগি সিলেটের ম্যাগাজিন টিভি থাকি। আশা করি আপনারা অনেক আনন্দিত অইবা যে এই অনুষ্ঠানগুলা দেখরা, প্রবাস থাকি আপনারা মিস করবা। আর এখানো দুমসে চলের camera, action, live, camera, light, হ্যাঁ। আমরা কিছু সময় ভিতরে বররে লইলাম কি খানি। আজকে আমরার বররে খুব সুন্দর লাগে। খানির পর্ব অখন দেখবা আপনারা। খানির পর্ব অখন আপনারা দেখবা, খাইবা। আমরার ভালা আছইন? চাচা, আমি পরে, ইতা আমার লাগি চিন্তা করিও না। ইটা পরে, পরে। ক্যামেরা চলুক। এখন দামান্দের তাল পর্ব, বরের তাল পর্ব চলছে, আপনারা দেখেন। এখন আমরা তালে কি কি আছে এবং তাল কিভাবে খাওয়া যায় সেটা আপনাদেরকে উপস্থাপন করবো। আপনারা দেখেন, আজকে বরকে খুব চমৎকার লাগছে এবং অসাম লাগছে, খুব সুন্দর লাগছে। মাশাআল্লাহ, আমরা শুকরিয়া জ্ঞাপন করি যে আল্লাহ তাআলার অশেষ মেহেরবানিতে এই যে দুটি জীবন এক হতে যাচ্ছে এবং তাদের জন্য আমরা যেন দোয়া করি সবসময়, তারা যেন সুখে থাকে, ভালো থাকে এবং তাদের জীবনটা যেন সুখময় হয়, সেই প্রত্যাশা কিন্তু আমরা করতে পারি। যে যেখান থেকে দেখছি সবাই, আমরা আশা করব আপনাদের সহযোগিতা, আপনাদের ভালোবাসা আমাদের জন্য অব্যাহত রাখবেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় সব ধরনের ভিডিও দিয়ে থাকি। সেই ধারাবাহিকতায় আজকের যে ভিডিওটি, সেটা একটু ব্যতিক্রমী বিয়ের অনুষ্ঠান। আপনারা প্রবাসে যারা আছেন, বাংলাদেশের বিয়ে দেখতে চান, অংশগ্রহণ করতে চান, আপনারা অনেকেই এনজয় করেন। আর যখন আপনার কাজের ফাঁকে ফ্রি টাইম থাকে, তখন কিন্তু এই প্রোগ্রামগুলো আপনারা উপভোগ করে থাকেন। আর সেই ধারাবাহিকতা, সেই চিন্তা থেকে কিন্তু আমাদের এই ভিডিওটি। আশা করি আপনারা শেয়ার করুন, সাথে থাকুন, কমেন্ট করুন। এখন তাল পর্ব চলছে, বরকে তাল খাওয়ানো হচ্ছে, বরের সাথে যারা আছেন তাদেরকেও কিন্তু খাওয়ানো হচ্ছে। সুনামধন্য প্রতিষ্ঠানের মালিক ফয়সল ভাই, তিনি দায়িত্ব পালন করছেন। আশা করি এই প্রোগ্রামটি অনেক ভালো হবে, নিঃসন্দেহে। ও রহমান ভাই, বলে খাইও বা। আমরা একটু ওদিকে দেখাচ্ছি, আমরা লাইটের সাথে সাথে একটু যাই, তো ভালো হবে। আবার আমরা একটু লগে রাখ করবো। বরের সাথে বৈরাতি যারা আছেন তারা খাচ্ছেন, খুব মজা করে খাচ্ছেন। হ্যাঁ, খানি মজা হইছে নি? হাসাও নি? আচ্ছা ভাই, খানি মজা হইছে, আপনারা দেখরা নি? হকলেউ খাইরা, কেউ তো দেখরাম না না খাওয়ার। সব খাওয়ার দেখউক্কা আপনারা, কেউ কিন্তু কইরা না যে আমি খাইতাম না। খানি নিশ্চয় মজা হইছে। কিতা কইন? মজা হইছে না নি খানি? ইলা তো একজন মানুষও দেখলাম না যে কেউ খাইরা না, যে মজা হইছে না খাইতাম নায়। সবউ খাইরা, সব, জি? সব খানিত আইছইন নি? মজা না হইলেও খাইবা নি না কিতা? আচ্ছা, আচ্ছা। আনা মাত্রা সবে খাইরা, কেউ মাতরা না, দেখউক্কা। একদম নীরবে খানিত। লগে থাকউক্কা, আমরাও দেখাই সে কত সময় খাইতা পারে। কেউ দেখি মাতইন না, দুমসে খাইরা খালি। একজন মানুষও পাইলাম না এখন পর্যন্ত যে আনা খাইয়া আছইন। আর কেউ নাও করলা না, খাইরাম না, খাইতাম নায়। খানি মজা হইছে লাগে যেমন। খুব ভালো হইছে, আমরা খাইরাম না, চিবাইয়া গিলরাম। চিবাইয়া গিলরা, খাইরা না নি? যাই হোক, খানি মনে হয় মজা হইছে, আমি খাইলে বুঝতাম পারবো। খাইয়া দোয়াও করইন জানু। আমরারও ভালা লাগে, আমরা যে সময় বিয়াত আইয়া ভিডিও করি না নি, ভালা লাগে, বুঝা যায় মিলন মেলায় পরিণত হয়ে গেছে। আত্মীয় স্বজন সব মিলিয়া এখানে আইলাম, এনজয় করলাম, খাইলাম। আর আমরা প্রবাসী যারা দেখইন লাইভো, এরা যে চিন্তা করইন, মানে, "ইস রে, যদি থাকতাম দেশো, তে তো অংশগ্রহণ করলাম অনে।" আমি কিন্তু হেরা জ্বালাইবার লাগি, হেরা আগুন জ্বালাইবার লাগি কিন্তু ভিডিও করি। এরা ই ভিডিও দেখে, ই ভিডিও দেখে থাকতা না। আইতা দেশো। লগে আতকরা। লগে বুলে আতকরাও আছে, ও দেখউক্কা। মজা হইছে নি খানি? খানি মজা হইছে। দেখিয়া বুঝা যার যে এখন মানষে এখন পর্যন্ত কেউ কইলো না বুলে খাইতাম নায়। হ্যাঁ? সব খাওয়াত, কেউ কয় না বুলে খাইতাম নায়, এখন বুঝলাম না। লাইভ চলের, লাইভ চলের, এরারে জ্বালাইরাম, ও লন্ডন মন্ডন যেরা আছইন, এরার আগুন জ্বালাইরাম যে আমরা দেখো কি এনজয় করার, আর তুমরা অনেক কাম কররায়। হয়, হয়, হয়। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম, যদিও আমরা এর আগে মূল পর্বটা শেষ হয়ে গেছে, মানে খাবারের পর্বটা। আমরা আজকে আপনাদেরকে মালঞ্চ কমিউনিটি সেন্টার থেকে যে প্রোগ্রামটি দিয়ে যাচ্ছি, সেই প্রোগ্রামটি আশা করি আপনাদের ভালো লাগবে এবং শেয়ার করবেন। আমরা সবসময় চেষ্টা করি আপনাদের জন্য এই প্রোগ্রামগুলো তুলে দিতে। ভালা আছইন? সিলেট মানিকপীর রোড, মালঞ্চ কমিউনিটি সেন্টার। ভালা আছো? খাইলিছইন নি আপনে? না, খাইছি না, খাইছি না। কেনে? ও, আমরা এখানে খাইতে না, এখানে খাইতে না, এখানে। যা। তুমি না বা? তারা কি খাইলা না? আমেরিকান কইলে তো খাইবার কথা কইছে। না, ঘটনা হইছে সাহেব। মালঞ্চ community centre side. বিয়া খারাপ। আমার ভাতিজি। আপনার ভাতিজি নি? হয়, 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 আমার ভাতিজি। ও। যাই হোক, সেন্টারের বাইর সাইড আমরা আপনারারে দেখানোর চেষ্টা করলাম, মালঞ্চ কমিউনিটি সেন্টার। আইবার কোন সময় আইবা দে? দেখো আইরা নি। আমরা আবার আইলাম আমরার বড়র কান্দাত। আমরার প্রবাসী এক চাচা আছইন, ইনো খাইরা। চাচারে একটু মাতাইতাম রে বাবা, একটু তো দূরে রো। ফসল ভাই। চাচা তো বহুত দিন পরে মনে কয় বিয়া খাইরা। ফসল ভাই, একটু দেখাই। চাচা কই বহুত দিন পরে তো মনে হয় বিয়া খাইরা। কতদিন পরে এই বিয়াত অংশগ্রহণ করলা? জি? 1 বছর বাদে। কিলা লাগের আজকের বিয়ার অনুষ্ঠান? খুব ভালা লাগে, কবিতা খায়। ভালা লাগে। ভালা লাগের নি? আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, খাইলাও, এখন খানির সময় আর ডিস্টার্ব করলাম না। যাই হোক, সেই আমেরিকা থেকে আসা চাচার লগে আমরা মাতলাম, আপনারা শুনলা। আমরা, ও, আচ্ছা, আচ্ছা, লন্ডনি আবার বওয়াত নি? খেয়াল করে না। খানি মজা অইছে নি আপনার? আচ্ছা, আচ্ছা, কতদিনে বিয়া খাইলা যে? প্রতি মাসে দুই একটা খাইন নি? আচ্ছা, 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 তা আজকে খুশি লাগের না নি? আচ্ছা। যাই হোক, আমরা শেষ করি দিলাম। ছোট্ট ওই ভিডিওটা কিলা লাগছে আপনারার গেছে, আপনারা আমরারে একটু কমেন্ট করি জানাইবা। আপনারা জানেন যে সিলেট চাঞ্চল্যকর রায়হান হত্যা, আর রায়হানর চাচা খাইরা। আপনে ভালা আছইন নি চাচা? ও, আজকে মনে হয় খানি মজা অইছে, বেশি খাইরা জানাম। ও মাত্র কইলাম, আর বিয়াইয়ে লইয়া দিলাইছে বেশি। ও, বিয়াইয়ে বেশি লইছইন নি? আচ্ছা, অবশ্যই না, আমি তো কই আর মনে হয় আপনে লইছইন। যাই হোক, অনেকদিন পরে আমরা তারারে দেখলাম একটা আনন্দর অনুষ্ঠানো, মানে বিয়ার অনুষ্ঠানো। এর আগ পর্যন্ত তারা রায়হান হত্যা লইয়াও তারা একটু, হয়। চাচা, ভালা নি বা? খাইলিছইন না, খানি রইছে অবো? কিলা লাগের আজকের বিয়ার অনুষ্ঠান? ভালা লাগে। আর যাই হোক, আসলে সব খানির তো, এর লাগি বেশি ডিস্টার্ব অই যায়। না নি চাচা? প্রিয় দর্শক, আমরা শেষ করে নেব। সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদ থাকবেন, নিরাপদ রাখবেন, সেই প্রত্যাশা আশা রেখেই বিদায়। ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দেবেন। আল্লাহ হাফেজ।